ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้ได้เสื้อกันหนาวครับ เพราะว่าอากาศเปลี่ยนแปลง จังหวัดมาเยี่ยมมายามแล้วครับ จังหวัดมาเยี่ยมมายาม ย้อนอากาศเปลี่ยนแปลง หนาวฮ้อน ฮ้อนหนาว หนาวฮ้อน สลับสับเปลี่ยนกันไป ดูแลสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำครับ สภาพอากาศเปลี่ยนแปลงกันอยู่ตลอด เพราะฉะนั้นดูแลสุขภาพร่างกายเจ้าของครับ บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ลูกหลานก็เตรียมพร้อมเรียบร้อย ทายาหม่องเสลดพังพร สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ ป้องกัน PM 2.5 ป้องกันไข้หวัดน้อย ไข้หวัดใหญ่พร้อมอีกต่างหาก พี่น้องเป็นหวัดเป็นไอ ย้านมานั่งเว้านั่งจากับพี่กับน้องบ่ได้ ต้องป้องกันอย่างเต็มพิกัด หอบเอาข่าวเข้าอุทาหรณ์สอนใจได้ขาตุเทก ย่างปกเป๊กปกเป๊ก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้เย็นจ้อยๆ ครับ หนาวเย็น 17 องศาครับ 17 องศาเซลเซียส นี่คือสภาพดินฟ้าอากาศทางบ้านเฮาครับ เวียงจันทน์ ศรีเชียงใหม่เหลียวเห็นกัน อุณหภูมิท่อกันอีกต่างหาก โอกาสฝนตกยามมื้อเช้า 2 เปอร์เซ็นต์ครับ อุณหภูมิท่อกัน 17 องศาเซลเซียส เวียงจันทน์ก็ 17 ศรีเชียงใหม่ก็ 17 ท่าบ่อ สังคม โพธิ์ตาก 17 องศา ท่อกันครับ ฟัง 96.5 คือกัน ใช้เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัดคือกัน ลูกขลารายงานโตอย่างเป็นทางการครับ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ ไปเอาอยู่ฮ้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่นครับ ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ พี่น้องฮู้จักดีปานยังพ่อค้าแม่ขาย เอาไปจำหน่ายขายต่อ เพิ่นขายปลีกขายส่งขายย่อยพร้อมอีกต่างหาก เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด ทุกร้านขายยามีขายทั้งเวียงจันทน์ แต่ว่าอยากได้คำจักเส้น ไปฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ต่อหน้าบันไดเลื่อน พี่น้องเวียงจันทน์ฮู้จักดีปานยัง อยากได้คำต้องไปฮ้านขายคำเก่าแก่ ต้องยกให้ฮ้านขายคำแม่กองแพงคำผิว ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีมีข่าวใหม่ครับ ข่าวดี มีข่าวดีพร้อม จากคลินิกนายแพทย์จามิกร มื้อนี้วันศุกร์ มื้อนี้วันศุกร์ คุณหมอดอดเปิดตั้งแต่เช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ดูแลการเจ็บไข้ได้ป่วย ลูกหลานไข้ เด็กน้อยไข้ หลานน้อยไข้ พ่อแม่เป็นไข้ พ่อตู้แม่ใหญ่เป็นไข้ ความดันขึ้น เบาหวานขึ้น เป็นโรคเกาต์ ไปใช้บริการ ไปตรวจ ไปรักษา ฟ้าวไปหายามากิน ไปคลินิกนายแพทย์จามิกร ข่าวดีครับ พี่น้องอยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ครับ ทรมานคักเป็นไข้หวัด โดยเฉพาะไข้หวัดใหญ่ ไข้อยู่เป็นอาทิตย์ 2 อาทิตย์ก็บ่ส่วงบ่เซา เมื่อยแอกแลก ปวดกระดูกกระเดี้ยว คือจั่งกระดูกสิหลุดออกจากกันนี่ครับ นี่คือว่าไข้หวัดใหญ่ ทรมานคัก เพราะฉะนั้นไปฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปคลินิกนายแพทย์จามิกร เช้ามื้อนี้ก็สามารถฉีดวัคซีนป้องกันไข้หวัดใหญ่ได้คือกันครับ ผู้ใดยังบ่ฉีดฟ้าวไปฉีด พาลูกพาหลาน พาพ่อพาแม่ไปฉีดไว้ บ่อยากเป็นไข้หวัดใหญ่ครับ ไปฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดอยู่คลินิกนายแพทย์จามิกรใจดีก็ได้คือกัน ไปเช้ามื้อนี้ 7 โมงเช้าเปิดคลินิก พี่น้องไปแวะฉีดวัคซีนป้องกันไข้หวัดใหญ่ซะก่อน ไปคลินิกนายแพทย์จามิกร เจ็บไข้ได้ป่วย ลูกหลานไข้ พ่อแม่เป็นไข้ ไปคลินิกนายแพทย์จามิกร อยากขอใบรับรองแพทย์ ไปสมัครงานก็ไปคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ เดินทางต่อไปทางบ้านพันพร้าว อยากได้งัว เนื้องัวแซ่บๆ เนื้องัวน้อยแซ่บๆ ไปอูดเนื้อสดทางโค้งบ้านพันพร้าว อยากได้หนังไปฉาย งานบุญงานบวช งานแต่ง งานฌาปนกิจต่างๆ ครับ งานกุศลต่างๆ กฐินผ้าป่าหยังกะอย่าละ อยากได้หนังไปฉายประหยัดค่าใช้จ่ายครับ ฉลองบุญก็แล้วบุญได้คือกัน ไปแอร์ภาพยนตร์บ้านหัวทราย ออกจากแอร์ภาพยนตร์บ้านหัวทรายไปทางเมืองทบ ลูกหลานจบ ม.3 จบ ม.6 ปีนี้ เรียนใกล้บ้านประหยัดค่าใช้จ่าย ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ช่วงนี้อุบัติเหตุเพศภัยหลายคักพี่น้อง อุบัติเหตุเพศภัยหลายขนาดครับ ออกจากเฮือนจากบ้านเนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ บาดความตายแขวนคอทุกบาดย่าง เพราะฉะนั้นอย่ามองข้าม ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 พี่น้องเฮ็ดประกันภัยรถยนต์ไว้ละบ่ เบิดอายุละบ่ พรบ. อย่าให้เบิดอายุ ประกันภัยทุกอย่างทุกแนว อย่าให้เบิดอายุ ถ้าเบิดแล้วก็ต่อไว้ครับ จะมีประโยชน์ ยามเจ็บไข้ได้ป่วย ยามเจ็บเป็นเอ็นอุ่น ยามมีปัญหา รถแต่ละคันพร้อมอีกต่างหาก โดยเฉพาะช่วงกำลังจะถึง 7 วันอันตรายไปเที่ยวบุญสงกรานต์ ย้านเกิดอุบัติเหตุ บอกกันไว้ เตือนไว้เบิดสุคน เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ อย่าให้เบิด ประกันภัย พรบ. รถน้อยรถใหญ่ มอไซค์รถใหญ่ อย่าให้เบิดประกันภัยโดยเด็ดขาด ถ้ามีปัญหาด้านเคลมประกันปรึกษาได้กับสายด่วน คปภ. 1186 คปภ. คุ้มครองผู้เฮ็ดประกันภัย ประกันภัยคุ้มครองพี่น้อง ต้องสายด่วน คปภ. 1186 ถ้ามีปัญหาปรึกษาได้ครับ แต่ว่าไปทางบ้านโคกหนองแวงครับ บ้านผู้ใหญ่ชัย บ้านผู้ใหญ่ชัยเมื่อยแอกแลก เมื่อวานบุญใหญ่ครับ บุญใหญ่ ทางบ้านโคกหนองแวง 28 มีนา พักผ่อนหย่อนใจไปทางออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ ตำบลวัดพร้าว ศรีเชียงใหม่ จะเปิดบริการอย่างเต็มพิกัด ครบวงจรอาหารการกิน เครื่อง นี่เกี่ยวกับน้ำชากาแฟต่างๆ ครับ ไปออนซอนบ้านคาเฟ่สไตล์เกาหลี ด้านหน้าก็งามคัก ด้านหลังเพิ่นแฮงงามกว่าด้านหน้า ลองไปเบิ่ง ไปพิสูจน์ด้วยสายตาเจ้าของ ไปบ้านโคกหนองแวง อยู่ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ มีสวนน้ำพร้อม เหมาะเดินจอดรถสะดวกสบายหายห่วง บ่ต้องห่วง ไปออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ทางบ้านโคกหนองแวง 28 มีนา จะเปิดอย่างเป็นทางการ ได้ยินแล้วก็บอกต่อๆ กันไป ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุก ปลุกตื่นท่ามกลางอุณหภูมิ เช้ามื้อนี้ทางศรีเชียงใหม่เวียงจันทน์ อุณหภูมิลดลงมาอีกครับ จาก 17 เหลืออยู่ 15 แล้ว 15 องศาเซลเซียส เวียงจันทน์เท่าไหร่ครับ ศรีเชียงใหม่ 15 เวียงจันทน์ 15 16 คือกัน อุณหภูมิลดลงหนาวเย็นลงครับ 15 16 องศานี่แหละครับ การเจ็บไข้ได้ป่วยเป็นหวัดเป็นไอ ย้อนอากาศเปลี่ยนแปลงกันอยู่ตลอด 15 16 องศาถึงขั้นได้ดังไฟผิง บ่นี้บ่ธรรมดา พ่อตู้แม่ใหญ่เฮา 15 16 องศาครับ เวียงจันทน์ ท่อกันกับศรีเชียงใหม่ ถ้าบ่สังคมผู้ตากพร้อมข้ามไปทางภูเรือจังหวัดเลยจักหน่อย ภูเรือจังหวัดเลย เช้ามื้อนี้เดี๋ยวนี้ 14 องศาครับ เย็นกว่าบ้านเฮาอีก ภูเรือ 14 องศา ไปทางผาตากเสื้อครับ ผาตากเสื้อ 14 องศา ท่อกับภูเรือเป๊ะ เพราะฉะนั้นผู้ใดอยากหนาว พี่น้องทางบ้านผาตั้งอยู่ใกล้ แล่นไปเอาความหนาวทางผาตากเสื้อเด้อ ยอดภูผาตากเสื้อ 14 องศา ภูเรือก็ 14 ท่อกันเป๊ะ ทุกอย่างทุกแนวครับ นั่นคือสภาพดินฟ้าอากาศ ความหนาวความเย็น ข้ามไปทางญี่ปุ่นครับ ญี่ปุ่นว่าจั่งใด ผู้ใหญ่วิชัย ผู้ใหญ่ตุ ท่านกำนันผึก สามก้อนเส้า มื้อวานเพิ่นอยู่นำกันครับ มื้อวานเพิ่นอยู่นำกัน พักผ่อนหย่อนใจอยู่ทางออนซอนบ้านคาเฟ่นำกันมื้อวานนี่ หลังจากแล้วเวียก ก็เลยบ่ได้ไปญี่ปุ่น ญี่ปุ่นหนาวโพด 8 องศาครับ เดี๋ยวนี้ 8 โมงกว่า 8 องศาเซลเซียส ทางโตเกียวญี่ปุ่น ข้ามไปทางสวิตเซอร์แลนด์จักหน่อย ไปทางสวิต เดี๋ยวนี้จักหนาวจักฮ้อน กำลังจะฮอดตี 1 ทางสวิตครับ 7 องศาเซลเซียส อุณหภูมิ 7 องศาครับ นี่คือสภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 21 มีนาคม พุทธศักราช 2568 ตรงกับวันศุกร์แรม 8 ค่ำวันศีลน้อย เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ตู้สมก็เฮ็ดบุญทางดอนป่าเปื่อยตลอด ครอบครัวมีความสุข ร่างกายแข็งแรง ตู้สม น้องชายตู้เถิงคนขายดอกไม้ อยู่หน้าร้านแต่เอี่ยมเฮงครับ ขายดิบขายดี 8 ค่ำเพิ่นก็มาเอาดอกไม้มาบูชาศาลตายาย ทางดอนป่าเปื่อยตลอด วันศีลวันพระ ศีลน้อยศีลใหญ่ อนุโมทนาสาธุเด้อตู้สม อย่าลืม มื้อวันที่ 9 เมษา มาตักบาตรนำกัน มาเฮ็ดบุญนำกัน ทางดอนป่าเปื่อยครับ ได้บุญได้กุศล มหากุศลอันยิ่งใหญ่ครับ เพราะฉะนั้น ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้บอกว่า มื้อนี้ครับ เป็นวันศีลน้อย 8 ค่ำ จัดงานดองงานแต่งดี จัดงานดองงานแต่งดี ไปขอสาวหมั้นบ่าวดี เปิดบัญชีธนาคารดี เปิดสถานบันเทิงดีปานหยัง มื้อนี้ นี่คือฤกษ์มื้อนี้ครับ ฤกษ์มื้ออื่น ห้ามทำการมงคลทุกอย่างทุกแนว และก็วันอาทิตย์ ฤกษ์วันที่ 23 จัดงานดองงานแต่งดี สู่ขอดี หมั้นหมายดี ฉลองยศตำแหน่งดี นั่นคือวันอาทิตย์ ผู้ใดอยากจัดงานฉลองตำแหน่ง ฉลองยศตำแหน่งผู้ใหญ่บ้าน ตำแหน่งผู้ซอยผู้ใหญ่บ้าน มื้อวันอาทิตย์ 23 มีนา ดีปานหยัง 24 มีนาวันจันทร์ ห้ามทำการมงคลทุกอย่างทุกแนวครับ วันที่ 25 บอกพี่น้องล่วงหน้า 25 ครับ ไปทวงหนี้ดี ออกรบออกจู่โจมดี อ้าว ผู้กองเถียน วันที่ 25 วันอังคารเด้อ ทวงหนี้ดี จู่โจมดี ออกรบดี ยิ่งนักแล นั่นคือดวงวาสนา พี่น้องแต่ละมื้อแต่ละมื้อ อาจารย์ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีเพิ่นบอกไว้ว่าจั่งซั้นครับ ไม่เชื่ออย่าลบหลู่ แต่ว่าหลานชายบักคำน้อยเฮา อีน้องน้อยเฮาเกิดมาเมื่อคืนนี่ครับ คลอดมาเมื่อคืน คลอดอยู่โรงพยาบาล คลอดยังบ่ได้ก็ตามแต่ละครับ หลานชายหลานสาว ว่าจั่งใดไปฟังพร้อมกัน ดวงวาสนาของหลานชายหลานสาวครับ พ่อแม่ครูบาอาจารย์ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของบักคำน้อยหลานชายครับ ใหญ่ขึ้นมา หลานชายผู้นี้ ฮอดมื้อวันศุกร์ ยามมื้อคืนจนฮอดเดี๋ยวนี้ครับ คนเกิดวันศุกร์หลานชายบักคำน้อยใหญ่ขึ้นมาจะเป็นคนเจ้าชู้ มักม่วน มักเว้า มักคุย ซื่อสัตย์ใจบุญ มีสติปัญญาดี กระฉับกระเฉงว่องไวครับ มักวิชาการต่างๆ ใฝ่สูง ฮู้จักเก็บออม มีหน้าที่การงานดี มักเฮ็ดอิหยังตามใจเจ้าของ อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มากยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อย ใหญ่ขึ้นมาเป็นจั่งซั้น สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ ผู้ใดได้หลานสาวยกมือขึ้นจักหน่อย คุณตาจ๋า คุณยายจ๋า คุณพ่อขา คุณแม่ขา คุณย่า คุณปู่ขา ว้าย ใจอ่อนหยอบๆ มีหยังยกให้เบิด หลานสาว คนจะตักน้ำให้กิน คนจะหาไม้จิ้มแข่วให้ คนจะหลกผมหงอกให้กับผู้นี้แหละครับ หลานสาวนี่ละ ขยันขันแข็งครับ ใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาดี เฉลียวฉลาด จิตใจอ่อนไหว อ่อนหวาน อ่อนโยน มีเสน่ห์ต่อเพศตรงข้าม ผู้ชายเห็นผู้ชายมัก รสนิยมแปลกๆ สงบเสงี่ยม มักชีวิตสันโดษ มักเรียนหนังสือ มีผู้ให้ความเมตตา มักเฮ็ดงานอิสระ งานด้านการเงิน การธนาคาร บริษัท ห้างร้านต่างๆ นักร้อง นักแสดง งานวรรณกรรม วรรณศิลป์ งานรื่นเริงบันเทิงใจ อนาคตมีความเจริญรุ่งเรืองดียิ่งนักแล นั่นคือหลานสาว หลานชายครับ ดวงวาสนาเป็นจั่งซั้นใหญ่ขึ้นมา แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันศุกร์ครับ ผู้ใดเกิดวันศุกร์ยกมือขึ้นจักหน่อย ทราบลาบ ผู้ใหญ่วิชัยบ้านโคกหนองแวง ยกก่อนหมู่ คนเกิดวันศุกร์ เสียงขอดก็เกิดวันศุกร์ ไอ้เสียงหมอกก็เกิดวันศุกร์ ท้าวหมอนเจ้าของข้าวปุ้นแซ่บตลาดสดมอนก็เกิดวันศุกร์ ดวงวาสนาคนเกิดวันศุกร์มื้อนี้เป็นจั่งใดครับ ท้าวหมอนยกมือก่อนหมู่ ท้าวเฮืองเจ้าของข้าวปลาแดกแซ่บ ร้องเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวหมอนจักหน่อย เพิ่นจะได้พากันมาเฮ็ดบุญดอนป่าเปื่อยนี่ วันศุกร์ คนเกิดวันศุกร์จะได้มาเฮ็ดบุญดอนป่าเปื่อย ต่อสะพานบุญ แล้วก็จ้างหนังให้บรรพบุรุษเบิ่งพร้อมอีกต่างหาก มาร่วมทำบุญนำกันครับ ได้บุญได้กุศลมหากุศลอันยิ่งใหญ่ มาเบิ่งหมอลำบุญช่วงพร้อมอีกต่างหาก คนเกิดวันศุกร์มื้อนี้ครับ อ้าว ผู้ใหญ่ตุ๊ ผู้ใหญ่ตุ๊เปิดดังๆ ผู้ใหญ่ตุ๊เปิดดังๆ ผู้ใหญ่วิชัยกำลังจอบฟังวันเจ้าของอยู่ว่าเจ้าของจะเป็นจั่งใด คนเกิดวันศุกร์มื้อนี้ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร เพิ่นได้นอนตื่นสวย เทวดาเพิ่นจ่ม ดวงวาสนาคนเกิดวันศุกร์จะเป็นที่ชื่นชมของผู้หลักผู้ใหญ่ และกับบุคคลที่ฮู้จักฮักแพงกัน การงานฟื้นโตขึ้นอย่างช้าๆ การงานธุรกิจฟื้นโตขึ้นอย่างช้าๆ มีเรื่องบางอย่างที่ต้องปิดบังซ่อนเร้น เฮ็ดให้เกิดความอึดอัดใจบ่แม่นน้อย การงานคล่องโต กิจการดีขึ้น ศัตรูกลับกลายเป็นมิตร ศัตรูทุกหม่องทุกบ่อนเด้อ ผู้ใหญ่วิชัยเอ้ย อยากมาเป็นเสี่ยว อยากมาเป็นมิตรแล้วบาดเนี่ย บ่มีศัตรูแล้วผู้ใหญ่วิชัยเฮา ย้อนความดีครับ ชนะความชั่ว ย้อนความดี เอาชนะความชั่วได้ ศัตรูก็เลยกลับกลายเป็นมิตร ได้ปรับปรุงตกแต่งที่อยู่อาศัยให้ดูดี มีความสะดวกสบายขึ้น เบิ่งสดใสร่าเริง ควรดูแลรักษาสุขภาพเจ้าของให้ดี อย่านอนดึก อย่ากินดึก อย่านอนดึก ผู้ใหญ่วิชัย จะได้รับของฝากของขวัญ มีลาภผลน้อยหนึ่ง มิตรสหายให้คุณ หมู่พวกเพื่อนฝูงให้คุณยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันศุกร์ ท้าวหมอนพร้อม อาจารย์พิญโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวซินิก สามก๊ก ถ้าพี่น้องมีข่าวด่วน แจ้งกันเข้ามา บอกกันเข้ามาครับ ทุกหมู่บ้าน ทุกตำบล ทุกเสียง ทุกสาย แจ้งกันมากันได้ แจ้งกันมาครับ 0816016232 น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ 0816016232 กดกันเข้ามาครับ มีข่าวด่วน ทุกเสียงทุกสายพร้อมอีกต่างหาก ว่ากันเข้ามา แจ้งข่าวด่วน ข่าวด่วนหลายข่าวครับ เข้ามา ทุกหม่องทุกบ่อนพร้อมอีกต่างหาก กดกันเข้ามาได้ครับ สายเมื่อกี้สายหลุด เข้ามาใหม่ก็แล้วกัน เข้ามาใหม่ครับ เข้ามาใหม่ สายหลุด หลายคนกดกันเข้ามาระวังสายครับ เพราะฉะนั้นเฮ็ดให้ชะงักหน่อยหนึ่ง เอาเข้ามาใหม่ เข้ามาใหม่ได้ครับ 08160162 32081 601 6232 ครับ นี่คือเหตุการณ์ที่บ่นึกบ่ฝันครับ วันนั้นในอดีต มื้อนั้นในอดีตครับ แบบบ่นึกบ่ฝันบ่คาดฝันพร้อมอีกต่างหาก นี่ มาแล้วครับ มาแล้ว มื้อนี้เป็นวันสำคัญอีกมื้อหนึ่งนี่ วันสำคัญอีกมื้อหนึ่งครับ เกี่ยวกับมื้อนี้ 21 มีนาของทุกปี เป็นวันป่าไม้โลกพร้อม เป็นวันป่าไม้โลกพร้อมพี่น้อง วันป่าไม้โลก สระโอ ลอลิง กอไก่ ต้องดูแลรักษาป่า ป่าเหลือหน่อยครับ จาก 100 ต้นเหลืออยู่ 21 ต้น ประมาณนี้ ทั่วโลกใบนี้ครับ สมมุติว่าเต็มพิกัด ต้นไม้เต็มพิกัดต้นไม้นะครับ 100 ต้น เดี๋ยวนี้ทั่วโลกถูกตัดไม้ทำลายป่าไป เหลืออยู่ 21 ต้น คันแม่นคนกับคนหัวล้านนะครับ คนหัวล้านบ่ฮ้อนจั่งใด๋ ตากแดดเนาะ บ่มีผมครับ บ่มีผมก็เลยฮ้อน โลกมันฮ้อน ย้อนป่าไม้ถูกทำลายครับ เพราะฉะนั้นต้องเห็นความสำคัญคำว่าป่า วันนี้วันป่าไม้โลก 21 มีนาคมของทุกปี เป็นวันป่าไม้โลก เพื่อให้คนทั่วโลกเล็งเห็นถึงคุณค่าของต้นไม้และประโยชน์ของทรัพยากรป่าไม้ที่มีอยู่อย่างจำกัด เพราะฉะนั้นดอนป่าเปื่อยทางบ้านหม้อ รักษาป่า ดูแลป่า บ่ทำลายป่า ปลูกเสริมเพิ่มแต่งอีกต่างหาก นี่คือรักษาไว้ให้ลูกให้หลาน ได้เห็นต้นไม้ ต้นเปื่อยใหญ่ ต้นเปื่อยยักษ์ อยู่คู่กับดอนป่าเปื่อย อยู่คู่กับจังหวัดหนองคายตลอดไปหนึ่งเดียว ในจังหวัดหนองคาย ในประเทศไทยก็ว่าได้ ต้นเปื่อยอายุ 300 ถึง 400 ปี อยู่ในหม่องเดียวกัน ในพื้นที่จำกัดเพียง 36 ไร่ ถึง 92 ต้นครับ หาเบิ่งยาก ผู้ใดก็ว่า โอ้ย บ่มีอีกแล้ว บ่มีอีกแล้ว สิไปหาเบิ่งต้นเปื่อยใหญ่อายุหลายๆ สิหาเบิ่งไส นอกจากดอนป่าเปื่อยบ้านหม้อ นี่แหละครับ ต้นไม้มีคุณค่า เพราะฉะนั้นมาเที่ยวมาเบิ่ง วันที่ 9 เมษา มาเบิ่งนำกัน มาเที่ยวนำกัน มาเฮ็ดบุญนำกัน ดูแลป่าไม้ซอยกัน อยู่นำฮั้วนำสวน นำไฮ่นำนา พี่น้องไปปลูกเพิ่มเสริมแต่งครับ ปลูกบักมี่ม่วงได้กินพร้อม ได้ป่าไม้พร้อม อีกต่างหาก อย่ามองข้าม อย่าตัดไม้ทำลายป่า อย่าเผาป่าครับ เอามาเว้าสู่กันฟังจักหน่อย แต่ว่าเหตุการณ์บ่น่าเกิดขึ้นก็เกิดขึ้นนี่ เว้าสู่พี่น้องฟังจักหน่อยครับ บาปกรรมนำทัน ไต่กระบองนำก้นนี่นี่ ไปจั่งใด๋มาจั่งใด๋ ผู้ใดไปกล้าเฮ็ดเนาะ ผู้ใดไปกล้าเฮ็ดครับ ลาวมาโพดมาเหลือแท้บาดเนี่ย มีผู้ชายใช้ค้อนครับ ใช้ค้อนทุบพังศาลท้าวมหาพรหมครับ 21 มีนา ปีพุทธศักราช 2549 มีผู้ชายผู้หนึ่งครับ กล้าหาญเอาค้อนไปทุบศาลท้าวมหาพรหม โรงแรมเอราวัณครับ บริเวณสี่แยกราชประสงค์ กรุงเทพฯ และก็ถืกคนพบเห็นเหตุการณ์ทุบตีจนตายครับ เห็นบ่บาปกรรมอะ คนไปพ้อบาดเนี่ย คนไปพ้อครับ ถืกฆ่าถืกแกล้ง ผู้ชายที่ใช้ค้อนทุบพังศาลท้าวมหาพรหมตายคอหล่อ เห็นบ่ครับ คนไปเห็นน่ะ บาปกรรมนำทัน ไต่กระบองนำก้น เห็นทันตา เจ้าของไปทุบศาลท้าวมหาพรหม อีกบ่โดน คนเห็นเหตุการณ์ทุบตีจนตายครับ นี่แหละเขาว่าบาป บาปคักบาปแน่ บาปทันตาเห็น ผลท้ายเจ้าของก็ตายคือกัน ย้อนเอาค้อนไปทุบศาลท้าวมหาพรหม 21 มีนา 2549 ในปีนั้นสมัยนั้น เอามาเว้าสู่กันฟัง วันนั้นในอดีต อย่าไปเฮ็ดเด้อพี่น้องเอ้ย ไม่เชื่ออย่าลบหลู่ แนวสิ่งศักดิ์สิทธิ์ที่เฮาจั่งค่อยเหลียวบ่เห็นนี่ครับ บอกกันไว้ เตือนกันไว้ เบิดสู่คนสู่คนก็แล้วกัน เตือนลูกเตือนหลานพร้อม เอาละครับ ถ้ามีข่าวด่วนแจ้งกันมา 081 601 6232 ครับ ขอบบุญขอบคุณยาพ่อผู้ใหญ่บ้าน ยาแม่กำนัน ครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกของกระจายข่าวครับ ถ้ามีข่าวด่วนแจ้งกันเข้ามาครับ ถ้ามีข่าวด่วนแจ้งเข้ามาได้ทุกเสียงทุกสาย 081 601 6232 ครับ 081 601 6232 อ้าว ทางหาดทรายทองบ้านหัวทรายครับ ขออนุญาตรับสาย สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับ อาจารย์ ผม ก็คือมื้อวานนี้ก็เปิดหาดเป็นมื้อแรกเนาะครับ มื้อแรกอย่างเป็นทางการครับ ครับ ก็คือว่าไฟก็ลงไปเรียบร้อยแล้ว ครับ ขอขอบคุณทุกร้าน ครับ ที่สร้างร้านให้เป็นระเบียบเรียบร้อย ครับ แล้วก็สวยงามทุกร้านนะครับ ครับ แล้วก็ขอให้ร้านค้าน้อยๆ นะครับ ลงมาเฮ็ดซะครับ ร้านค้า เพราะว่าช่างไฟก็จะได้ โอ้ เดินไฟไปให้ ครับ แล้วก็ขอเรียนเชิญนะครับ วันที่ 26 ครับ มีหมอลำคณะใหญ่นะครับ หมอลำซิ่ง หมอลำซิ่งคณะใหญ่ ครับ สาวหมอลำสวยๆ โจ๊ะๆ นะครับ ครับ ฝาก แล้วก็ขอขอบคุณผู้ใหญ่สมพงษ์นะครับ ครับ ที่จะบริจาคหรือว่ามอบสนับสนุน ครับ ไอติมถังใหญ่นะครับ อ๋อ ครับ นะครับ รสแซ่บนะครับ ครับ รสที่ขึ้นชื่อที่สุดของเพิ่นนะครับ ครับ มาให้มื้อเปิดงานเป็นทางการวันที่ 26 ครับ ซึ่งนายอำเภอจะเป็นประธานให้ ครับ แล้วก็นักข่าวทุกสำนักงานนะครับ จะไลฟ์สด แล้วก็ขอฝากนักท่องเที่ยวที่อยู่ใกล้อยู่ไกล ครับ แล้วก็ขอเชิญปกครองสี่ตำบลนะครับ ครับ มาร่วมให้กำลังใจหรือว่ามาต้อนรับนายอำเภอเฮานะครับ ครับ ขอฝากเรียนเชิญมากินข้าวซุมกัน ครับ นะครับ ปีนี้คือว่าคิดว่าจะหาดแตกนะครับ ขอขอบคุณอาจารย์ครับ ขอฝาก ครับผม เท่านี้นะครับ ครับ ครับ สวัสดีครับ สวัสดีครับ นั่นคือรายละเอียดต่างๆ จากหาดทรายทองบ้านหัวทรายครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบุญขอบคุณผู้หอกระจายข่าวทุกหมู่บ้านทุกตำบลกำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อมครับ เช้ามื้อนี้ขอบุญขอบคุณเวชภัณฑ์ยากาโน ปอกสอบที่จำกัด เอาละครับ ช่วงกำลังถ่าสายไปสำรวจตรวจสอบข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ พร้อมกันครับ มีหยังแหน่ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจั่งใดครับ ข่าวใหญ่เทอเลอร์ ให้ซักฟอก 28 ชั่วโมง เกี่ยวกับฝ่ายค้านซักฟอกรัฐบาล ซักฟอกนายก ให้ซักฟอก 28 ชั่วโมงครับ พรรคฝ่ายค้านแย้มถึงขั้นถอดถอน เป็นข่าวคู่กันไปคู่กันมาพี่น้องเอ้ย หลายอย่างหลายแนวบาดเนี่ย นอกจากนั้นครับ ภูมิธรรมทวีขนทัพสื่อเยี่ยม 40 อุยกูร์ ขอบคุณรัฐบาลไทยครับ ปล่อยโตพากลับบ้าน นี่ยืนยันทุกคนสบายดีครับ เป็นข่าวดาวคะนองหนึบ รถติดยาวเหยียด รื้อโครงสร้างบ่เสร็จ นี่ฟันผู้รับเหมา อ่วมอรไทยครับ นอกจากนั้นสอบเปรียญธรรมเก้าประโยค สอบผ่านปีนี้ 72 รูป โอ้ย สมันเก่งคักกันยังวะ นี่คือคนเรียนเปรียญธรรมเก้าประโยคครับ สอบผ่าน 72 รูป นี่คือคนเก่งของประเทศไทยครับ ลูกขลายอมรับกราบงามสามเทื่อ กราบทุกรูปพร้อม สอบผ่าน 72 รูป เปรียญธรรมเก้าประโยค เก่งคักจริงเนี่ย บ่เก่งธรรมดาครับ นอกจากนั้นคุก 44 เดือน นี่ก็อีกกรอบหนึ่ง 191 ทลายอีกแก๊งบุหรี่ซอมบี้มรณะ นี่ลูกหลานบ้านเฮาเจ้าข่อยอย่าไปใกล้เด้อ เกี่ยวกับแนวเสพติดแนวบ่แม่นครับ ทำลายตับ ทำลายไต ทำลายปอด ทำลายทุกอย่างทุกแนว ทำลายสถาบันครอบครัวพร้อม 191 ก็คือตำรวจ 191 ทลายอีกแก๊งบุหรี่ซอมบี้มรณะ เฮ้ย เว้ามาเป็นตาย้าน ห้ามอย่าไปใกล้ครับ ลูกหลานบ้านเฮาห้ามไปใกล้โดยเด็ดขาด จากไทยรัฐ ยกย้ายๆ มาทางด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด นี่มาแล้วครับ ด่วนไทยรัฐว่าจั่งซี้ ด่วนไทยรัฐบอกแล้วครับ นายกสมาคมนักรบ นายกสมาคมนักรบด่านเถื่อน แจ้งปมไลฟ์สด กดดันตำรวจ เป็นอุบัติเหตุ เพิ่นว่า นี่ก็อีกกรอบหนึ่งข่าวหนึ่งครับ เอกสารลับ กกต. เรียกนายก อบจ. ลำพูนรับทราบข้อกล่าวหา วีระเดช ถามนี่ลับแล้วบ่ ว่าซั่นว่า เอกสารลับ กกต. เรียกนายก อบจ. ลำพูนรับทราบข้อกล่าวหา วีระเดช ถามบอกว่ารับแล้วบ่ นี่ ว่าจั่งซั่น ติดตามตอนต่อไป หนังเรื่องนี้ยังอีกยาวไกลครับ ชาวบ้านผวานกปากห่าง ชาวบ้านย้านครับ ย้านนกนี่แต่เฮาเจ้าข่อย หนึ่ง ย้านนกพิราบ สอง ย้านนกปากห่าง ชาวบ้านผวานกปากห่าง นับหมื่นโต บุกยึดวัดป่าครับ นกปากห่าง นับหมื่นโตครับ บุกยึดวัดป่า เฮ็ดให้พระถิ่มกุฏิ ย้านติดโรคระบาด พระบ่กล้าอยู่วัด ย้อนนกปากห่างไปยึดวัด กองทัพนกก็ยึดวัดบาดนี้พี่น้องเอ้ย หลวงพี่หลวงพ่อพากันหนีจากวัด บ่กล้าอยู่ ย้านติดโรคไข้หวัดนก ย้านติดโรคระบาดจากนก นับหมื่นโตไปยึดวัด โธ่ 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 มาโพดมาเหลือในบาดนี้เนาะ เอา นี่คือกองทัพนกครับ บ่แม่นกองทัพมดนี่ กองทัพนก จังหวัดเชียงใหม่เฝ้าระมัดระวังถึง 24 มีนา ระบายอากาศบ่ดี ส่งผล PM 2.5 อาจเกินมาตรฐานครับ ทางภาคเหนือจังหวัดเชียงใหม่ว่าจั่งซั้น นอกจากนั้น อันดับหนึ่งอาเซียน ไทยใช้กฎหมายปิดปากนักปกป้องสิทธิ์เกือบ 600 คดีครับ เป็นข่าวอีกกรอบหนึ่งข่าวหนึ่ง นี่คือจากหน้าหนึ่งของไทยรัฐ จากไทยรัฐยกย้ายมาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแหน่ เช้ามื้อนี้แต่ละกรอบแต่ละข่าวครับ โชว์คืนสร้อยไฮโซเมียหนี้ เอา เกี่ยวกับวงการดารงดาราครับ ดารงดาราเพิ่น ขออนุญาตผ่าน นอกจากนั้น ด่วนดาวคะนองเปิดแล่นเรียบร้อย สั่งเข้มปลอดภัย สมาคมผู้บริโภคโวยครับ ต้องดูแลรับผิดชอบ ลูกสันติปัดวุ่น เอี่ยว สปส. ซื้อตึก พ่อปื้มเจ๊ง รีโนเวทขาย บ่คุยชูชาติ เป็นข่าว นายกรับซักฟอก แวบบ่อย แอบกลับบ้านไปหาลูก อ้วน ดูอุยกูร์ ทุกคนซึ้ง เป็นข่าวครับ ประมาณนั้น นี่คือหลายกรอบหลายข่าว ด่วนออกมา กรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย กรอบรองกรอบย่อยบอกว่าจั่งซี้ครับ ลูกสันติแจ้งยิบบ่มีเอี่ยว ปม สปส. ซื้อตึก ปัดราคาพุ่งเกินจริง พ่อยันบ่คุยชูชาติ เป็นข่าว สส. บ่แม่นสุนัข ฉากเจ็ดชั่วโคตร คาสภาครับ วิรัตเดือด คดียืดเยื้อ จี้ทวงงบ คืนให้ครบ ทุกบาททุกสตางค์ เป็นข่าว นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวที่น่าสนใจครับ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ อันใดดี มีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ก็ไปทางหาดทรายทอง ไปหากินข้าวแซ่บๆ อาบน้ำอยู่ทางหาดทรายทองบ้านหัวทรายพร้อม แล้วกลับมาพ้อกันในอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไป คลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน 28 มีนาคมนี้ เปิดบริการอย่างเป็นทางการ ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า เจ้าว่าเงิน 200 บาทเฮ็ดอีหยังได้บ้าง ก็กินข้าวได้สองมื้อ บ่ซั้นก็ซื้อเสื้อได้โตหนึ่ง แล้วเจ้าฮู้บ่ เงิน 200 บาทต่อปี กับบัตรประชาชนหนึ่งใบ ซื้อประกันภัยได้ เฮ้ย ประกันอีหยัง ก็ประกันภัย 200 ไง 200 บาทกับบัตรประชาชนหนึ่งใบ ก็ได้รับความคุ้มครองสูงสุดถึง 100,000 บาท สมัครได้ตั้งแต่อายุ 20 ถึง 60 ปีเลยเด้อ ดีๆๆ งั้นมื้อนี้เฮาบ่ไปซื้อเสื้อละ ไปสมัครประกันภัย 200 บาท เป็นบ่ฮอดแด ฮักเกินร้อย ให้ประกันภัย 200 กับคนที่คุณฮัก โดยสำนักงาน คปภ. สายด่วนประกันภัย 1186 นั่นแหละครับ สายด่วน คปภ. 1186 ด้วยความเป็นห่วงครับ ใกล้จะฮอดสงกรานต์แล้ว ใกล้จะฮอดบุญสงกรานต์ ลูกหลานขี่รถมอไซค์ออกจากเฮือนจากบ้านล้อหมุน เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ สารพัดนึกว่าสด ย้านเกิดอุบัติเหตุเพศภัย พิกงพิการตลอดชีวิต แม้กระทั่งล้มหายตายจากแขนหักขาหันครับ สารพัดตาหูหนวกตาบอด โอ้ ตามมาเยอะแยะมากมาย เพราะฉะนั้น รถแต่ละคัน พรบ.เบิดละบ่ เฮ็ดประกันภัยคักละบ่ นี่ต้องสำรวจตรวจสอบแล้วครับ อย่ามองข้ามโดยเด็ดขาด คปภ. คุ้มครองผู้เฮ็ดประกันภัย ประกันภัยคุ้มครองพี่น้อง 200 บาท สามารถไปเฮ็ดประกันภัยได้ คุ้มครอง 1 ปีครับ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท ฟ้าวไปเฮ็ดด่วน ได้บัตรประจำตัวประชาชน ได้เงิน 200 ไปไปรษณีย์ก็ได้ ออมสินก็ได้ กรุงไทยก็ได้ หรือว่าเคาน์เตอร์เซอร์วิสต่างๆ ก็ได้ พี่น้องไปสอบไปถามเบิ่ง ไปรษณีย์ใกล้บ้าน ออมสินใกล้บ้าน กรุงไทยใกล้บ้าน เคาน์เตอร์เซอร์วิสใกล้บ้าน ใกล้หม่องใดลองไปสอบไปถามเบิ่ง แล้วพี่น้องจะสบายใจครับ นี่คือการประกันภัย ต้องเห็นความสำคัญของคำว่าการประกันภัย บ่ว่าการประกันภัยเฮือนภัยบ้าน ประกันภัยรถ ประกันภัยคน ประกันภัยทรัพย์สมบัติต่างๆ โอ้ หลากหลายแนว อย่างหลายแนวพี่น้องเอ้ย อย่ามองข้ามก็แล้วกัน บอกกันเตือนกันในความเป็นห่วงกับรายการเอิ้นให้ลุก ปลุกตื่นด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 ถ้ามีปัญหาด้านการประกันภัยปรึกษาสายด่วน คปภ. 1186 ครับ อีกบ่โดนครับ 28 มีนาที่จะถึงนี้ จะได้ไปกินแซ่บๆ กับฟงกาแฟแซ่บๆ บรรยากาศเย็นสบายๆ ครับ อยู่ทางออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ ใกล้ๆ กับบ้านผู้ใหญ่ชัย มีสวนน้ำพร้อมอีกต่างหาก ให้ลูกให้หลานได้เที่ยวได้เล่นตลอด ออนซอนบ้านคาเฟ่ ด้านหน้าก็สวยงามครับ ด้านหลังแผนงงามไปหน้า สวยไปหน้า บรรยากาศดี ทำเลสวย ไปนั่งกินแซ่บๆ ลูกหลานเล่นน้ำ ลูกหลานอาบน้ำอยู่สวนน้ำ พ่อแม่นั่งถ่า หรือว่าจัดงานเลี้ยงงานสังสรรค์วันเกิด จัดงานวันเกิด จัดงานฉลองตำแหน่งต่างๆ ครับ ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง พี่น้องไปเห็นแล้วจะประทับใจ ได้ยินแล้วก็บอกต่อๆ กันไป ด้วยความปรารถนาดี ด้วยความฮักความแพงกับที่หลายคนอยากไปใช้บริการ มื้อใดน้อเพิ่นสิเปิด 28 มีนานะครับ เจ๊ลักกี้ ยายพันธุ์อีสานบ้านทุ่ง พร้อมต้อนรับพี่น้องทุกคณะ ถือว่าเป็นสวนอาหารครบวงจร บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ อย่าลืมบอกต่อๆ กันไป ออนซอนบ้านคาเฟ่ เบอร์โทรศัพท์เบอร์นี้สอบถามได้ครับ อยากจองคิว อยากจองโต๊ะ เบอร์นี้โลด 28 มีนา อยากจองโต๊ะล่วงหน้า 082 457 1145 082 457 1145 จองได้ตั้งแต่บัดนี้เป็นต้นไป จองโต๊ะไปฉลองวันเกิด จองโต๊ะไปฉลองตำแหน่ง จองโต๊ะไปฉลองตำแหน่งผู้ใหญ่บ้านได้เป็นใหม่ อย่าลืมจองโต๊ะเลี้ยงฉลองให้คุณนายผู้ใหญ่บ้าน จองโต๊ะเบอร์นี้โลด ทางออนซอนบ้านคาเฟ่ นี่ครับ 082 457 1145 แต่ว่าอยากได้เนื้อ อยากได้เนื้องัวน้อย เนื้อพลอยๆ สบายๆ เนื้อต้ม เนื้อลาบ เนื้อก้อย เนื้ออะไรก็ว่ากันไปครับ เนื้อปิ้ง เนื้อย่าง ไปอูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันพร้าว 095 329 5764 095 329 5764 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป มื้อใดอูดเนื้อสดเพิ่นเปิดให้นั่งกินอยู่ติดริมฝั่งโขงด้านหลังอูดเนื้อสด มื้อใดเพิ่นจะแจ้งให้ทราบทันที พี่น้องไปซุ่มไปแซวกันได้ตลอด สำหรับคนมักกินเนื้องัว ลาบงัว ก้อยงัว อันใดก็ว่าที่พี่น้องต้องการนะครับ อยากซกเล็ก อยากเฮ็ดแบบใดไปว่ากัน อยู่อูดเนื้อสด เปิดนั่งกินได้มื้อใด เดี๋ยวเสี่ยอูดใจเกินล้านจะแจ้งทันทีครับ แต่ว่าเบอร์นี้ อยากได้ลาบได้ก้อย อยากได้เนื้องัวน้อย 095 329 5764 จากอูดเนื้อสดทางโค้งบ้านพันพร้าว ถ้าพี่น้องมีข่าวด่วนแจ้งกันมาครับ น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี 081 601 6232 081 601 6232 เอาละครับ ได้เวลาไปเอาบุญนำกัน ได้เวลาไปเอาบุญนำกันครับ โดยเฉพาะวันที่ 9 เมษายน ที่จะถึงนี้ ที่ดอนป่าเปื่อยครับ อยู่ทางดอนป่าเปื่อย ยามมื้อเช้า ตักบาตรอยู่เทิงสะพานครับ ตักบาตรอยู่เทิงสะพานพี่น้อง พ่อแม่ครูบาอาจารย์ 15 รูป 15 รูป ประธานสงฆ์หลวงปู่ฉลวย อาชิโต เป็นประธานสงฆ์ 15 รูปที่มาบิณฑบาตเทิงสะพานพ่อแม่ครูบาอาจารย์ครับ นั่นคือทางวัดถ้ำฮ้าน วัดถ้ำฮ้านท่านพระอาจารย์พวงครับ วัดผาตากเสื่อท่านพระอาจารย์เด็ด แล้วก็ทางวัดป่าภูกระแตท่านพระอาจารย์บุเรียน วัดเทพนิมิตท่านพระอาจารย์สิริ วัดถ้ำแก้วท่านพระอาจารย์นัด แล้วก็ทางวัดวิปัสสนาผาชันพร้อม ท่านพระอาจารย์ประยูรครับ พร้อมพ่อแม่ครูบาอาจารย์รวมแล้ว 15 รูป 15 รูป ท่านพระอาจารย์ต้ง วัดหาดปทุมพร้อมอีกต่างหาก วัดโพธิ์ชัยบ้านหม้อ วัดทางธรรมเจดีย์บ้านหม้อ นี่วัดหนองตง ทางบ้านหม้อพร้อม รวมแล้ว 15 รูป 16 กับประธานสงฆ์ คือหลวงพ่อฉลวย อาชิโต เป็นประธานสงฆ์ครับ เพราะฉะนั้นอย่าลืมมาตักบาตรยามเก๊า ตักบาตรอยู่เทิงสะพานครับ วันที่ 9 เมษา 7 โมงครึ่ง เริ่มตักบาตรให้พี่น้องมาตั้งแต่ออกจากเฮือนจากบ้านตั้งแต่ 6 โมงครับ เดี๋ยวขึ้นสะพานตักบ่ทัน ย้านเต็มก่อน ย้านสะพานเต็มก่อนคือจั่งทุกปี ให้พี่น้องออกจากเฮือนจากบ้านตั้งแต่ 6 โมงกว่าๆ เตรียมพร้อมกันแล้วกัน 9 เมษาพ้อกัน หลังจากนั้นครับ ประมาณ 9 โมงกว่า หลังจากหลวงพี่หลวงพ่อ พ่อแม่ครูบาฉันภัตตาหารเรียบร้อย 9 โมงกว่าๆ ครับ ทีมงานนายก อบจ.หนองคาย นายกวุฒิไกร สังเหล็ก นายกคนใหม่ นายก อบจ.หนองคาย องค์การบริหารส่วนจังหวัดหนองคาย เดินทางมาฮอดมาถึงพร้อมคณะ ท่าน สส.เอกธนัท นำหมอลำแม่บุญช่วงมาพร้อม เอาแม่บุญช่วงมานำครับ มาลำให้พี่น้องได้ม่วนได้ซื่นกัน จากการประสานของดอกเตอร์คำนึง เรือนแก้ว และก็ทางวงนู่นครับ เอิ้นว่ารำวงย้อนยุค วันชัย ทองธรรมชาติ เป็นคนประสานแม่บุญช่วงมาให้ นายก อบจ.วุฒิไกร สส.เอกธนัท ผู้ดูแลทุกอย่างทุกแนวครับ ของนักหมอลำกลอนย้อนยุค แม่บุญช่วง เด่นดวง จะมาลำ 9 โมงกว่า หลังจากทางนายก อบจ.หนองคายกล่าวเปิด นายกบ้านหม้อกล่าวรายงานครับ นายกบ้านหม้อกล่าวรายงาน นายก อบจ.กล่าวเปิด หลังจากนั้น จะเว้าถึงความเป็นมาเป็นไปในการพัฒนาดอนป่าเปื่อย สร้างสรรค์ดอนป่าเปื่อยเป็นแหล่งท่องเที่ยวของประเทศไทย ของจังหวัดหนองคายต่อไป แม่บุญช่วงขึ้นฮ้าน ลำให้พี่น้องได้ม่วนได้ซื่นได้ฟ้อนเกี่ยวกัน อยู่หน้าเวทีครับ เวทีมาตรฐานนี่พี่น้องเอ้ย ปูด้วยพรมแดงพร้อมอีกต่างหากบนเวที บ่แม่นธรรมดา อยู่ทางดอนป่าเปื่อยครับ เพราะฉะนั้นมาตั้งแต่เช้า พี่น้องอยากตั้งโรงทานแจ้งรายชื่อมาได้ครับ อยากตั้งโรงทานแจ้งรายชื่อมาได้ตั้งแต่บัดนี้เป็นต้นไป อยากเป็นเจ้าภาพถวายปัจจัยแด่พ่อแม่ครูบาอาจารย์ครับ บ่ว่าวัดถ้ำฮ้าน วัดผาตากเสื่อ วัดป่าภูกระแต หรือว่าทุกวัด รวมแล้ว 15 รูป 15 รูป 16 รูป กับหลวงพ่อฉลวย แจ้งรายชื่อมาได้ ถวายปัจจัยกับพ่อแม่ครูบาอาจารย์ครับ ได้บุญได้กุศล มหากุศลอันยิ่งใหญ่ แจ้งมาได้ตั้งแต่บัดนี้เป็นต้นไป อยากตั้งโรงทานแจ้งมาได้ 0816016232 หรือว่าจะแจ้งกับทาง ผอ.สนอง เข็มพรหมมา แจ้งกับคุณครูพงษ์รัตดาก็ได้ แจ้งกับทีมงานดอนป่าเปื่อยได้เบิดสุคนครับ แจ้งมาเบอร์นี้ 0816016232 อยากตั้งโรงทานน้ำดื่ม นี่ปีที่แล้วก็ 12 โรงทานครับ 12 โรงทาน รายชื่ออยู่ในบัญชีเรียบร้อย หนึ่งในนั้นก็มีน้ำดื่มแม่ประวี น้ำดื่มนาโนแม่ประวี บ้านโคกหนองแวง ปีกายเพิ่นก็มาตั้งโรงทานครับ ท่านพระอาจารย์โต้งก็นำโรงทานขนาดใหญ่มาครับ รายชื่อท่านพระอาจารย์โต้งแจ้งมาเมื่อวานยังบ่เห็นเด้อ ท่านพระอาจารย์โต้งฟังรายการอยู่ครับ ฟังรายการบ่เห็นรายชื่อพี่น้องบ้านท่ากฐิน ยังบ่เห็นรายชื่อแจ้งกันเข้ามาครับ นี่ต้องขออภัยบ่สามารถเอามาเว้าให้พี่น้องได้ฮู้จักได้ แจ้งมาใหม่ก็แล้วกันครับ ยังอีกหลายสิบมื้อ มื้อนี้ก็ 21 จะมีการประชุม การเตรียมงานจัดงาน วันที่ 9 เมษายน อบต.บ้านหม้อครับ นายกอภินันท์เป็นประธานในการประชุมเทื่อนี้ครับ อยู่ อบต.บ้านหม้อ 9 โมงครึ่ง เพราะฉะนั้นก็แจ้งให้ทราบ ยามมื้อคืนเบิ่งหนัง ยามมื้อคืนเบิ่งหนังตั้งแต่ทุ่มหนึ่งเป็นต้นไป จากแอร์ภาพยนตร์บ้านหัวทราย ซอดแจ้งจ่างป่าง นี่คือการเฮ็ดบุญหาบรรพบุรุษ ผู้เพิ่นดูแลสร้างบ้านแปงเมือง ให้พี่น้องอยู่เย็นเป็นสุข ให้ลูกให้หลานอยู่เย็นเป็นสุขครับ สร้างเฮือนสร้างบ้าน หาไฮ่หานาหาตึกไว้ให้ลูกหลานเกิดมาอีรุ่นไทเฮาจั่งค่อยก็รับมรดก เพิ่นว่า รับมรดกดูแลประเทศไทย ดูแลหมู่บ้านต่อไป ต้องขอบคุณเพิ่น ผู้สร้างบ้านแปงเมืองเพิ่นเกิดก่อนครับ ไทเฮาจั่งค่อยต้องรำลึกนึกถึงพ่อแม่ครูบาอาจารย์ บุญกุศลจะตกกับไทเฮาจั่งค่อยอย่ามองข้ามก็แล้วกันครับ บุญกุศลบ่แม่นธรรมดาเด้ บุญกุศลเฮ็ดบุญหาบรรพบุรุษได้บุญกองใหญ่ ได้บุญกองใหญ่ มหากองใหญ่ครับ เอา เดี๋ยวทางเฒ่าแก่นิเวศน์เพิ่นจะเว้าสู่ฟังในมื้อวันที่ 9 ได้บุญจั่งใด เฮ็ดบุญหาบรรพบุรุษ เพิ่นจะเว้าสู่ฟังครับ รายละเอียดต่างๆ เถ้าแก่นิเวศน์ โฆษกระดับอินเตอร์นี่ครับ จะเว้าสู่พี่น้องฟัง เกี่ยวกับการเฮ็ดบุญหาบรรพบุรุษ ได้บุญใหญ่ส่ำใด กองใหญ่ส่ำใด เพิ่นจะเว้าชัดแจ้งแดงแจ๋แน่นอนครับ นี่คือวันที่ 9 เมษา อยู่ดอนป่าเปื่อย อย่าลืมบอกต่อๆ กันไปครับ บอกต่อๆ กันไป บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ เอาละครับ กลับมาทางวัดใหม่ชโยครับ วัดใหม่ชโย บ้านพันพร้าว วันที่ 1 บุญผะเหวดพร้อม และก็บุญฉลองพัดยศ เจ้าคณะตำบลพันพร้าว สั้นโทเขต 2 ท่านกำนันผึกก็โทรศัพท์มาย้ำ อย่าลืมเว้าบุญให้ผมเด้อ วัดใหม่ชโย มีมวยพร้อม มันยังว่ามวยเบิ่งฟรีเด้ บ่ได้จ้างเข้า ลาวบอกท่านกำนันผึก ฉลองพัดยศเจ้าคณะตำบลพันพร้าว สั้นโทเขต 2 ครับ พระครูสิทธิมังคโลภาส แล้วก็งานบุญผะเหวด วันที่ 1 ตั้ง ยามมื้อเช้า 8 โมง แห่ฉลองพัดยศเจ้าคณะตำบล 10 โมงกว่า 11 โมงครับ เบิ่งหมอลำซิ่งเบิดมื้อ ยามมื้อคืนเบิ่งมวยครับ มวยดังมวยเด็ดจากทางกรุงเทพฯ ต่างจังหวัดพร้อม เอิ้นว่าศึกมวยต้านภัยยาเสพติด เบิ่งฟรีตลอดคืน ตั้งแต่คู่ก่อนเวลาจนฮอดคู่เอก จนฮอดคู่สุดท้าย บ่ได้จ้างเข้า บ่ได้จ้างเบิ่ง เบิ่งฟรีครับ เซียนหมัดมวยพ้อกัน วันที่ 1 เมษา อยู่วัดใหม่ชโย บ้านพันพร้าว วันที่ 2 ฟังเทศน์เบิดมื้อ แห่ผะเหวดเบิด แห่กัณฑ์หลอนเบิดมื้อครับ แห่กัณฑ์หลอนเบิดมื้อ วันที่ 2 เมษา อยู่ทางบ้านพันพร้าว วัดใหม่ชโยครับ หาหม่องกินลาบกินก้อยบ่ได้ก็ไปบ้านกำนันผึก ไปบ้านอู๊ดเนื้อสดก็แล้วกัน เพราะว่าเพิ่นเป็นเจ้าภาพเด้ และทางบ้านพันพร้าว วัดใหม่ชโย เพราะว่าเพิ่นอยู่บ้านพันพร้าวครับ นี่คือบุญอีกกองหนึ่ง กองที่สองครับ บุญกองที่สองไปทางโรงเรียนบ้านเสียว ตำบลหนองปลาปาก เจ๊นัด เสี่ยสัญญา บุญเลิศพันไม้ แห่งเมืองทบ แจ้งกันมาครับ เป็นกรรมการโรงเรียนบ้านเสียวดงบังพร้อม โรงเรียนประถมครับ บ้านเสียว จัดงานผ้าป่าการศึกษา เพื่อหาปัจจัยจ้างครูในการเรียนการสอนครับ ปรับปรุงโรงเรียนพร้อม เฮ็ดผ้าป่าการศึกษาครับ มีสอยดาวการกุศลพร้อม โรงเรียนจัดงานผ้าป่า มื้อวันที่ 10 ตั้งกองผ้าป่าเบิดมื้อ สอยดาวการกุศลเบิดมื้อ วันที่ 10 นี่คือกำหนดการครับ สอยดาวการกุศลมื้อ รางวัลสอยดาว งัวสองโต งัวโตใหญ่สองโตครับ จะเป็นของพี่น้องบ้านใด บ่ได้งัว จะได้เตียงไม้ไผ่แก่กลับบ้าน หมายความว่าบัตรล่ารางวัลสอยดาว งัวใหญ่สองโต ถ้าบ่ได้งัวจะเป็นเตียงไม้ไผ่ แก่เตียงไม้ไผ่กลับบ้าน ได้รางวัลนำกันเบิดสุคนครับ 10 11 เมษา โดยเฉพาะวันที่ 10 ไปโรงเรียนบ้านเสียว พี่น้องบ้านเสียวเป็นเจ้าภาพนำกัน ผู้อำนวยการนายสุเมธครับ ผอ.สุเมธ พร้อมทีมงาน พร้อมครูบาอาจารย์ พร้อมพี่น้องบ้านเสียว เชิญชวนพี่น้องไปเอาบุญนำกัน ไปล่ารางวัลสอยดาวการกุศลนำกัน งัวใหญ่สองโต จะเป็นของพี่น้องบ้านใด ถ้าบ่ได้ยังมีเตียงไม้ไผ่รองรับอีก แก่เตียงกลับบ้าน อย่าลืมเอารถกระบะไปก็แล้วกัน กะซั้นแก่เตียงกลับบ้านบ่ไหวครับ บอกกันไว้ เตือนกันไว้เบิดสุคน มีกิจกรรมหลากหลายครับ กิจกรรมหลากหลาย แต่ละมื้อ แต่ละมื้อ โดยเฉพาะวันที่ 10 เมษา สอยดาวการกุศลยังบ่พอ แข่งขันกีฬาพื้นบ้าน แข่งขันฟุตบอลการกุศลสี่เส้า ร่วมร้องเพลงการกุศลพร้อม ยามมื้อคืนครับ โอ้โห โพดเหลือ นี่คือทางโรงเรียนบ้านเสียวดงบังครับ นอกจากนั้นโดยมีทางหลวงพ่อฉลวย อจิตโต ประธานสงฆ์ในการจัดผ้าป่าเทื่อนี้ อย่าลืมบอกต่อๆ กันไปครับ เดี๋ยวจะคอยว่าคอยเว้ากัน แต่ละวัดแต่ละโรงเรียนครับ เพราะว่าข่าวบุญหลาย หลังจากนั้นกลับมาทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ สำนักสงฆ์ดอนกอโนนสวรรค์ วันที่ 9 วันที่ 10 เมษา 9 ตั้งกองบุญ รับบริจาคจตุปัจจัยเบิดมื้อ รับบริจาคจตุปัจจัยเบิดมื้อ ตั้งแต่เช้าจนค่ำครับ ยามมื้อคืนก็พอได้ม่วนได้ซื่นกัน วันที่ 9 เมษา มีรำวงชาวบ้าน ยามมื้อคืนครับ มีรำวงชาวบ้าน ยามมื้อเว็นเฮ็ดบุญเบิดมื้อ ตุ้มโฮมเบิดมื้อ วันที่ 9 เมษา วันที่ 10 เมษา ยามมื้อเช้าตักบาตรเรียบร้อย ทอดผ้าป่าสามัคคีครับ ทอดผ้าป่าสามัคคีประมาณ 9 โมงเช้า ยามมื้อเว็นก็มีสอยดาวเบิดมื้อ วันที่ 10 นี่ครับ นี่สอยดาวเบิดมื้อ มีหมอลำซิ่งให้เบิ่งพร้อม โอ้โห จัดหนักจัดใหญ่ครับ สำนักสงฆ์ดอนค้อหนุสวรรค์ สองมื้อ มื้อแรกวันที่ 9 เฮ็ดบุญเบิดมื้อ ตุ้มโฮมเบิดมื้อ ยามมื้อคืน มีรำวงชาวบ้านครับ มีรำวงชาวบ้าน นายช่างทศ ลำนำหน้า นายช่างทศ ลำนำหน้า ผู้ใหญ่บ้านโนนสวรรค์ ลำนำหน้าพร้อมอีกต่างหาก ปาดโธ่ บ่ธรรมดาเนาะนี่เนาะ นอกจากนั้นครับ วันที่ 10 เมษา เฮ็ดบุญยามมื้อเช้าประมาณ 9 โมง ทอดถวายกองผ้าป่า แล้วก็สอยดาวการกุศลเบิดมื้อ เบิ่งลำซิ่งเบิดมื้อ ยามมื้อคืนครับ เสี่ยตาจัดให้ ยามมื้อคืนเสี่ยตาจัดให้ครับ ท่านพระอาจารย์มัด นี่เจ้าอาวาสสำนักสงฆ์ดอนค้อโนนสวรรค์ จัดให้เต็มพิกัด โดยเฉพาะโปรโมเตอร์เจ้าเก่าเจ้าเดิม ดวงตากำลังเจริญ แห่งบ้านดอนค้อ เสี่ยตาดอนค้อ ดวงตากำลังเจริญหรือว่าเสี่ยตาดอนค้อนี่ครับ หยุดมองต่างมุมจัดให้เต็มพิกัด 2 ทุ่มครึ่ง คู่ก่อนเวลา คู่ก่อนเวลาขึ้นฮ้านขึ้นเวทีครับ หลังจากนั้น แชมป์ แต่ละแชมป์ แต่ละแชมป์ ปาดโธ่ หลายคักหลายแน่บาดเนี่ย หยุดมองต่างมุม เสี่ยตาดอนค้อจัดให้หัวหน้าค่ายครับ มวยคู่เอกอีกหลายสิบคู่ กรรมการชุดเพชรหนองคาย กรรมการชุดเพชรหนองคายจัดให้ครับ เสี่ยตา หัวหน้าค่ายดอนค้อโนนสวรรค์ มวยค่ายใหญ่ ค่ายดังดอนค้อครับ จัดให้ คู่มีหยังแน่ครับ ยกตัวอย่าง ยกตัวอย่างครับ ป้องกันแชมป์ ตะเภาทองโรงเรียนกีฬาหนองคาย ตะเภาทองโรงเรียนกีฬาหนองคาย จัดให้ครับ ขอปะทะ ต่อยปากกับขวัญฟ้า ป.ปลื้มยิม คู่ที่สองครับ เพชรเมลี ต.นิรันดร์ยิม ขอแลกศอกกับฟ้างาม ศิษย์หลวงพ่อดำ ปาดโธ่ มวยศอกกับมวยเข่าติเนาะ แลกเข่าแลกศอก คู่ที่สามป้องกันแชมป์ครับ ไม้มินเหล็ก ขออัดกับกำปั้นดังหมื่น ไม้มินเหล็ก ต.รุ่งเจริญยิม ขออัดกับปลายฟ้า ป.ปลื้มยิม พิกัดน้ำหนัก 51 กิโล เอาละครับ โอ้โห ขนาดสามคู่แรกก็ยังสุดยอดแล้ว เซียนหมัดมวยลืมบ่ได้ คู่เอกของรายการ คู่เอกของรายการครับ คู่เอกของรายการ พิมพ์นิมิต พิมพ์นิมิต โรงเรียนกีฬาหนองคายครับ มวยดังจากหนองคาย ขอเดินชน เดินทนกับเสียงอีสาน โรงเรียนหนองบัวพิทยาคารครับ โรงเรียนกีฬาหนองคาย ขอปะทะกับหนองบัวพิทยาคาร โอ้โหครับ 56 กิโล บ่ไม่ธรรมดา นอกจากนั้นก็เพชรสุภกร จตุคามต่อยกับจตุคาม รามเทพ วันมีชัยต่อยกับเพชรกังวาน ยวงยุทธเหล็ก ซุปเปอร์ต่อยกับซุปเปอร์นายครับ เผิ้งดำใส่กับช้างน้อย เพชรไทยทัศน์ อัดกับมนต์เสียงพิณ ปาดโธ่ อันนี้แค่ตัวอย่างนี่ครับ ตัวอย่าง เสี่ยตาเพิ่นจัดให้เต็มพิกัด เอา นักมวยแต่ละค่ายซ้อมครับซ้อม อย่าเบิดยกหนึ่ง ระฆังแม่งเบิดยกหนึ่ง ดึงแขนก็บ่ยอมลุก ให้ระวังเด้ เบิดยกที่หนึ่ง หมอยกที่หนึ่งผ่านไป ระฆังเบิดยก ยกที่สอง เอาไปหยังคือบ่ออกจากมุมละ มุมแดงคือบ่ออกจากมุม โอ้ย เมื่อยๆ สู้บ่ไหว บ่ได้ซ้อม เพิ่นว่า มื้อคืนกินเหล้าอยู่เบิดคืน ให้ระวังครับ ให้ระวังจักหน่อย ประเภทนี้ ลูกเคยลาเจอมาแล้วครับ เจอมาก่อนพร้อมอีกหาก ซ้อมหนักๆ และจะม่วนห้ายก ยกสอง ยกสาม อย่าให้ได้ดึงแขนขึ้นก็แล้วกัน บอกกันไว้ เตือนไว้ แม่นบ่ เสี่ยตา หรือว่าจั่งใด ซ้อมคักแล้วบ่ เสี่ยตา เอาเมฆน้อย ส.ดอนค้อ มาซ้อมนำแหน่ เมฆน้อย ส.ดอนค้อ เอามาซ้อมนำแหน่หั่นน่ะ มาล่อเป้ากระสอบนำแหน่ เดี๋ยวจะมีพละกำลังครับ นี่คือนักมวยดัง พ้อกันแน่นอนทางสำนักสงฆ์ดอนค้อโนนสวรรค์ครับ วันที่ 10 เมษา 2 ทุ่มครึ่ง เซียนหมัดมวยอย่าพลาดก็แล้วกัน เอาละครับ ขออนุญาตเดินทางต่อ ถ้ามีข่าวด่วนแจ้งกันมา 0816016232 ครับ 0816016232 เอาอีกแล้ว ไฟไหม้อีกแล้ว บาดนี้ไหม้หยังละบาดนี้ โอ้ย ผู้ใหญ่ใสฟังจักหน่อยแล้ว ผู้ใหญ่ใสฮะ ผู้ใหญ่ใสบ้านป่าสักใต้ฟังจักหน่อย ไฟไหม้อู่ซ่อมรถครับ ไฟไหม้อู่ซ่อมรถทางบางบอนกรุงเทพฯ เผาวอดรถลูกค้าสี่คันครับ เผาวอดรถลูกค้าสี่คันเรียบร้อย ย้อนประมาทเลินเล่อ หมาสองโตครับ ตายคากองไฟ ย้อนเจ้าของอู่ซ่อมรถล่ามโซ่ไว้แล่นหนีบ่ได้ ถืกไฟไหม้ตายคอหลอ รถลูกค้าก็สี่คัน หมาเจ้าของก็ตาย ย้อนล่ามโซ่อยู่ในคอกออกบ่ได้ เรียบร้อยครับ เป็นข่าวเป็นคราว เหตุการณ์นี้เกิดทางบางบอน ช่วงประมาณ 4 ทุ่มเมื่อคืนนี้ นี่แหละครับ ไฟไหม้เกิดขึ้นได้ทุกวินาที ปลั๊กฟืนปลั๊กไฟ กาน้ำฮอกน้ำฮ้อน เตารีดพัดลม อย่ามองข้าม ต้องถอดต้องหยังทุกอย่าง ก่อนจะปิดไฟนอนครับ บอกกันไว้ เตือนไว้ เตือนลูกคือหลานพร้อม เตือนพี่น้อง บ่อยากได้ยิน บ่อยากพ้อ บ่อยากเห็นอีกต่างหากผู้ข้า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ขนาดพระเต็มคอเด้ครับนี่ พี่น้อง เป็นคนหล่อพระ เป็นช่างหล่อพระ ออกแบบพระ ออกแบบเหรียญ ช่างครับ ช่างเทวดาบ่เข้าข้าง จักเป็นจั่งใดมาจั่งใดบัด เป็นช่างครับ หล่อพระ ออกแบบเหรียญทุกรูปแบบ ออกเรทพร้อม ออกแบบเหรียญหลวงพ่อดี หลวงพ่อเด่นพร้อม โดยเฉพาะหลวงพ่อรวยวัดตะโก เอิ้นว่าช่างน้อยครับ ช่างน้อยผู้สร้างออกแบบเหรียญเรทหลวงพ่อรวยวัดตะโกครับ จักไปพลาดท่าใด จักไปจั่งใดมาจั่งใด ขับรถลงไปในห้วย จมน้ำตายคอหลอ หลวงพ่อรวยวัดตะโกก็ซ่อยบ่ได้ เรียบร้อยครับ ขนาดเป็นช่างออกแบบ หล่อเฮ็ดทุกอย่างทุกแนวกับมือนี่ครับ แขนหลวงพ่อรวยวัดตะโกเต็มคออันตัน ขับรถตกห้วยตายน้ำคอหลอ นั่น เห็นบ่ หลวงพ่อก็ยังซ่อยบ่ได้ ย้อนเจ้าขับเร็วเกินไป หลวงพ่อกระโดดย้อยขึ้นโคก เจ้าสิไปเหลือได้จั่งใด เหตุการณ์นี้เกิดทางจังหวัดพระนครศรีอยุธยาเมื่อคืนนี่ครับ เหตุการณ์เกิดเมื่อคืนนี้ นี่ค่อนสิแจ้งนี่ครับ ประมาณนั้น เป็นข่าวด่วนกันเข้ามา ห้ามเอาเป็นตัวอย่าง อย่าประมาท อย่าประมาท จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เพราะฉะนั้นอย่ามองข้ามเด้อ ในการเฮ็ดประกันภัย สายด่วน คปภ. 1186 เป็นห่วง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ น้อยใจอีแม่ครับ ลูกสาว 42 ปี ลูกสาว 42 ปีครับ น้อยใจแม่ เป็นหยังคือน้อยใจขนาด 42 ปี แม่ผู้นี้มีลูกหลายคน มีลูกหลายคน ลาวกะ 42 ปีแล้ว เขียนจดหมายน้อยไว้ จดหมายบ่มีซองครับ เขียนจดหมายไม่มีซอง ข้อความสั้นๆ สั่งลาแบบเศร้าๆ น้อยใจแม่ เรื่องสมบัติ อีแม่ลาวให้ตาลูกสาวหล้า ลูกสาวกลางคือข่อยคือได้น้อยแท้ เจ้าบ่ฮักบ่ท่อกันตัวนี้ ว่าซั่นว่า อันใดก็ขนให้แต่ลูกสาวหล้าเบิด ลูกสาวหล้า อันใดก็ของลูกสาวหล้า อันใดก็ของลูกสาวหล้า บาดลูกสาวกลางนี่นะ มันคือบ่ได้นำหมู่ มันเป็นจั่งใด น้อยใจแม่ครับ ก็เลยขอลาอีแม่ เฮากลับบ้านเก่า ลงใต้สะพานครับ จบชีวิตอยู่ใต้สะพานลอยพี่น้อง ย่างลุยน้ำลงไป ย่างลุยน้ำลงไป ท่วมดัง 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 ใจขาดปั๊ด ตายจ้อย เรียบร้อย กลายเป็นศพ ไปยามมื้อคืนผู้เดียวเด้ครับ ฆ่าเจ้าของตายยามผู้เดียว เขียนจดหมายบ่มีซอง จดหมายน้อยว่า น้อยใจอีแม่ อีแม่ลาวมอบให้แต่ลูกสาวหล้า อันใดก็ได้ ข่อยเป็นลูกสาวกลางบ่ได้หยัง ว่าซั่นว่า โอ้ย มันคักก็ยังว่า เป็นข่าว เป็นข่าว ห้ามเอาเป็นตัวอย่างเด้อ ผู้เป็นแม่ ต้องแบ่งท่อกันแหน่ เห็นว่าก็ได้เนาะ อย่าให้แต่ลูกสาวหล้าหลาย อันใดก็อีหล้าเพิ่น อีหล้าเพิ่น ให้ระวังครับ ให้ระวัง ย้านลูกสาวกลาง ลูกชายกลาง จบชีวิตแบบนี้แหละครับ ต้องยุติธรรม เป็นเป่าบุญจิ้นจักหน่อยครับ พ่อแม่ต้องเป็นเป่าบุญจิ้น ยุติธรรม ต้องได้ท่อกัน แบ่งท่อกัน คันบ่มี มีอันเดียวก็บ่ให้ผู้ใดดอก เอาไว้นี่ละ อันใดก็ว่าไปครับ เฮ็ดจั่งใดค่อยจะวางตัวเป็นกลาง ยุติธรรมที่สุด คือจั่งเป่าบุญจิ้นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวรัสนิก สามก๊กนี่แหละครับ อุบัติเหตุเพศภัย กับยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ แม่กะตาย ลูกกะตาย ขี่มอเตอร์ไซค์เนื้อหุ้มเหล็ก บ่ได้เที่ยวบุญสงกรานต์นำหมู่จ้อย ตายก่อนสงกรานต์ครับ ตายก่อนสงกรานต์ บ่ได้เที่ยวบุญสงกรานต์นำหมู่จ้อย บ่ได้มาเที่ยวบุญหม่องหั้นหม่องนี้จ้อย ย้อนขี่มอเตอร์ไซค์กับลูกไปนำกันสองคน รถพ่วง 18 ล้อ แล่นตำ แหลกทั้งคันครับ กลางสามแยก มอเตอร์ไซค์สามแยกครับ ระหว่าง 18 ล้อ จักผู้ใดสิไปก่อน สามแยก สามแยกวัดใจครับ มอเตอร์ไซค์ก็อยากไปก่อน 18 ล้อก็อยากไปก่อน มอเตอร์ไซค์กับ 18 ล้อก็เลยมาจ๊ะเอ๋กันอยู่กลางสามแยก ช้างกับแมวครับ ช้างเหยียบเอ็นให้แมว มอเตอร์ไซค์หมุนเอเล่ แม่ก็ตายลูกก็ตายครับ สองศพ ญาติพี่น้องได้ยินข่าวแล่นไปเบิ่ง โอ้ย ตายแล้ว ลูกเราก็ตาย แม่ก็ตาย เห็นบ่ครับ ย้อนเนื้อหุ้มเหล็ก อันตรายคัก เหตุการณ์นี้เกิดใส่ญาติพี่น้องมาเห็นลิตนสงสารทางจังหวัดปราจีนบุรี ปราจีนบุรีครับ แม่อายุ 53 ลูกสาว 24 ครับ ญาติพี่น้องเห็น พ่อแม่มาเห็น ไห้นำกันวอนๆ บ่ไห้จั่งใด ลูกก็ตาย หลานก็ตายครับ ผู้เป็นพ่อเป็นแม่ ย้อน 18 ล้อจ๊ะเอ๋กันอยู่กลางสามแยก เดาใจกันบ่ออกว่าผู้ใดไปก่อนไปหลังครับ ย้อนบ่มีไฟดำไฟแดง เหตุมันก็เลยเกิด เพราะฉะนั้นถามเจ้าของว่าวันนี้ประกันภัยหรือยัง ประกันภัยแล้วบ่ อุบัติเหตุส่วนบุคคล ไปเฮ็ดไว้จักหน่อยแหน่ครับ เห็นว่าก็ได้เนาะ ไปเฮ็ดไว้จักหน่อยแหน่ ราคาถูกๆ เอง 200 กว่าบาท น้อยหนึ่งครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ชายคลั่งครับ ย้อนกินเหล้าเมายา แม่ตู้อยู่บ้านผู้เดียว 78 ปี แม่ตู้ลาวอยู่บ้านผู้เดียว อายุ 78 ปีครับ ชายคลั่งเห็นแม่ตู้นั่งอยู่ผู้เดียวก็ แม่ตู้เจ้าเฮ็ดหยัง มานี่ดู ว่าซั่นว่า โอ้ย พี่น้องเอ้ย แค่เว้าแค่นั้นน่ะ ไปตบไปตีแม่ตู้ 78 ปี ลาวสู้บ่ได้ ลาวสู้บ่ได้ครับ เห็นแม่ตู้เป็นหยังครับ อ้างว่าแม่ตู้เฮ็ดคุณไสยใส่เจ้าของ เจ้านี่ละแม่ตู้ เจ้าเอามหาเสน่ห์ เอาคุณไสยมาใส่ข่อยเนี่ย เฮ้อ ว่าซั่นว่า เฮ็ดให้ข่อยเป็นบ้าเป็นบออยู่เนี่ย ตบแม่ตู้ ตีแม่ตู้ครับ จนกะโหลกร้าว ย้อน คุ้มคลั่งยาเสพติด เห็นแม่ตู้กลายเป็นหมอคุณไสยไปบาดนี้ ว้าย ลาวก็สู้บ่ไหวแล้วเนาะ 78 ปีเนาะ เป็นข่าว เหตุการณ์นี้เกิดทางต่างจังหวัด เมืองกล้วยไข่ จังหวัดกำแพงเพชร ห้ามเอาเป็นตัวอย่างครับ เพราะฉะนั้นพ่อแม่อยู่เฮือนอยู่บ้านผู้เดียว ย้านเจอ ย้านเจอเหตุการณ์แบบนี้แล้วครับ อย่าปล่อยให้พ่อตู้แม่ตู้อยู่บ้านอยู่เฮือนผู้เดียวเด้อ อันตรายคัก ในโลกยุคปัจจุบัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ พาพี่น้องไปทางโคราช ไปทางโคราชในเขตอำเภอพิมายครับ ไปหาไต้หนู หนุ่มไต้หนู ออกจากบ้านตั้งแต่กินข้าวแลงแล้ว หนุ่มไปหาไต้หนูครับ พี่น้องเข้าใจคำว่าไปหาไต้หนูบ่ครับ ได้อุปกรณ์ในการไต้หนูไปพร้อม ได้หน้าได้เก้งไปพร้อม ไต้หนูยามมื้อแลงหลังจากกินข้าวแลงเรียบร้อย ออกจากบ้าน ค่ำมืดปืดตา ได้โคมได้เก้งได้ไม้ หาหนูนาครับ ไปนำท่งไฮ่ท่งนานำฮั้วนำสวน บุกป่าอ้อยไป ปรากฏว่าซอดแจ้งก็บ่กลับมาบาดนี้ ฝ่ายลูกฝ่ายเมีย ฝ่ายพ่อฝ่ายแม่ ลาวไปไส บักหล่าลาวไปไสมาแล้วบ่ อีหล่า โตเป็นเมียคือบ่ถามหาผัวแหน่ ว่าซั่นว่า โอ้ย บางมื้อลาวก็ไปนอนอยู่กับหมู่นะ เพิ่นว่า จักหน่อยลาวก็มาดอก 6 โมงเช้า 7 โมงเช้าก็บ่เห็น เที่ยงก็บ่เห็นบาดนี้ ว่าแต่ผัวเจ้าของไปนอนอยู่นำหมู่นำพวกหลายอะ นำหาซะแล้ว นำไปนำมานำมานำไป เอิ้นฮอดกู้ภัย เอิ้นฮอดตำรวจ เอิ้นฮอดผู้ใหญ่บ้าน ผู้ใหญ่บ้านประกาศ อะโหล อะโหล เจ้าไปอยู่ไส กลับบ้านนี่เด้อ พ่อกับแม่ ลูกเมียเป็นห่วง มิดซีดี บ่ปากบ่ติง จนฮอดค่ำ ฮอดค่ำครับ ยามมื้อแลงอีกมื้อหนึ่งไปพ้อ บาดไปพ้อหยัง โอ้ย พี่น้องเอ้ย นอนแอ้งแม้ง นิ่งส่วงก็บ่เหอบ่เจ็บ ยิ้มก็บ่ยิ้ม บิดขาก็ยังบ่เหอเดี๋ยวนี้ เพราะว่าตายแล้วครับ กลายเป็นศพอยู่กลางป่าอ้อย มือกำโทรศัพท์แน่นเอียด คาดว่าจั่งใดก็เป็นลมเป็นแล้ง อากาศร้อน เป็นลมเป็นแล้งอยู่ผู้เดียว น้ำบ่ได้เอาไป บ่มีผู้ใดซ่อย นอนเป็นลม ซ่อยเจ้าของบ่ได้ ตายคอหล่อ เห็นบ่ครับ อยากให้หนูนาตาย อย่าเอาอุปกรณ์พวกเก้งพวกหยังไปเอาหนูนา ยิงหนูนา ผลสุดท้ายหนูนาบ่ตายจักโต เจ้าของตายก่อนครับ เรียบร้อย ทางพิมายโคราช นี่คือบาปกรรม อย่ามองข้ามความปลอดภัยก็แล้วกัน อยากให้เพิ่นตาย เจ้าของตายจ้อยครับ เอาละครับ ขอแสดงความดีใจกับทหารใหม่ บ่แม่นทหารใหม่ลาเมียเด้ อันนี้ทหารปลดประจำการครับ ทหารปลดประจำการ เซ็น MOU เซ็นสัญญงสัญญาครับ หนุนทหารมีงานเฮ็ดหลังปลดประจำการ ลูกหลานครับ เป็นทหารเกณฑ์ 2 ปี ปลดประจำการอีกแล้วเนาะเรา ประมาณนั้น ปลดประจำการครับ หลังจากปลดประจำการ หนุนทหารมีงานเฮ็ด แจ้งตำแหน่งว่าง รองรับ 30,000 อัตรา ลูกหลานครับ จบ หมายความว่าปลดประจำการทหารเกณฑ์ 2 ปี จะมีงานเฮ็ดบัดนี้ สำหรับคนต้องการหางานเฮ็ด ตำแหน่งว่างรองรับ 30,000 อัตราครับ MOU หนุนทหารมีงานเฮ็ด เนี่ยเพิ่นเฮ็ด กระทรวงแรงงาน กระทรวงกลาโหม หอการค้า ลงนามบันทึกความเข้าใจ หนุนทหารมีงานเฮ็ดหลังปลดประจำการ รองรับกว่า 30,000 อัตรา ป้อนตลาดแรงงานคุณภาพ สร้างเศรษฐกิจไทยครับ มีงานเฮ็ด มีเงินได้ ครอบครัวสบายใจ นี่คือทหารเกณฑ์หลังจากปลดประจำการ กลาโหม แรงงาน หอการค้า ร่วมมือกัน เซ็น MOU กันครับ เอา ขอแสดงความดีใจนำลูกหลานบ้านเฮาก็แล้วกัน จะได้มีงานเฮ็ดหลังจากปลดประจำการครับ สำหรับทหารเกณฑ์ขนานแท้ เอามาเว้าสู่ฟัง ราคาทองคำมื้อวานเท่าไหร่ครับ ทองคำมื้อวานนี้ขึ้นไป 200 บาท ทองแพงขนาดพี่น้องเอ้ย ทองคำขึ้นไป 200 บาท 49,250 บาท ทองอยู่ในคอมีตู้ 47,481 บาท อ้าว ทางผาตัก โอ้ สวัสดีครับ สวัสดีครับอาจารย์ครับ ครับ ว่ารถตำกันอาจารย์ ว่าเราบอกผมก็ลืมได้ฟัง ว่า รถตำกันอยู่หน้าวัดโนนหินเสือ โนนหินครับอาจารย์ว่า นั่น เห็นบ่ล่ะ ไปเฮ็ด พรบ แล้วบ่ พ่วงกับรถยังบุระตำกันดังตึ้มเหมือนนึง ไปต่อใบขับขี่แล้วบ่ ไปเฮ็ด พรบ แล้วบ่ จังว่าล่ะครับอาจารย์ มันก็สิบาดเจ็บนั่นล่ะ เบิ่งทรงรถพ่วง นี่แหละครับ ยังบอก ถึงบอกว่าเป็นห่วง โดยความเป็นห่วงจากสายด่วน คปภ 1186 ให้ไปเฮ็ดประกันภัยไว้ อย่ามองข้ามความปลอดภัย เพิ่นบอก รถโรงพยาบาลก็มารับวันละ ตำรวจเพิ่นก็มาครับเมื่อวานนี่ครับ ครับ ครับ ช่วงเวลา ประมาณเกือบบ่าย 3 กว่าพุ้นแหละครับ เกือบ 4 โมงแลงพุ้นแหละครับอาจารย์ แม่นบ่ ครับ เอา ผลปรากฏว่ารถหัวบุ้มหัวเบี้ยว ไม่ รถพ่วงก็ความป้างงางพุ้นแล้ว อยู่ถนนพุ้นแล้วครับอาจารย์ คันบ่มีหม่องคอก็ไปอู่คอสีผู้ใหญ่ใสบ้านป่าสักใต้เด้อ บอกเพิ่นแหน่ ครับ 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 ขอบคุณครับอาจารย์ครับ สวัสดีครับอาจารย์ครับ ครับ นั่นเห็นบ่ บ่ยากจักหน่อยครับ เพราะฉะนั้นอุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที อย่าว่าบ่เป็นหยัง อย่าว่าข่อยขับเก่ง อย่าว่าข่อยขับรถเก่ง บ่ต้องห่วง บ่มีเป็นหยังดอก เจ้าบ่ต้องห่วง อย่าไปว่าครับ บัดสิเป็นบ่ยากจักหน่อยพี่น้อง เสี้ยวของเสี้ยววินาที ราคาทองคำเมื่อวานขึ้นไป 200 บาท 47,480 บาท ทองอยู่ในคอเมโต ทองอยู่ร้านทองใหม่ยังบ่รวมค่าขนเน็ต 49,000 คันไปรวมแล้วมัน 50,000 กว่าพุ้นบ่น้อนี่เนาะ ราคาทองมาแพงคักแพงแน่ แต่ว่าราคาหมากปาล์ม ราคาหมากปาล์มผู้ใหญ่ม่วนครับ หมากปาล์มพ่อเชษฐ์ 6 บาท 28 ตังค์ ราคากลาง หมากปาล์มราคารถเหลืออยู่ 6 บาท 28 สตางค์ครับ ราคายางพาราว่าจั่งใด ยางพารามื้อวานนี่ครับ ยางก้อนถ้วย 70 เปอร์เซ็นต์ 43 บาท 40 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 62 บาทถ้วนๆ น้ำยางสด 67 บาท 50 ตังค์ ยางแผ่นดิบคุณภาพดีความชื้นบ่เกิน 3 เปอร์เซ็นต์ 68 บาท 75 ตังค์ ยางแผ่นควันสั้น 3 บาทก้อน 72 บาท 71 สตางค์ นั่นคือราคากลางยางพารามื้อวาน มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไปครับ เดี๋ยวเบิ่งนาฬิกาเวลาเบิด เบิดเวลา ก่อนจะจากกันของดีมีหน่อยเอามาฝากครับ ของดีมีหน่อยเอามาฝากพี่น้อง นี่คือดอกแคครับ ดอกแค แคขาวแคแดง ดอกแคขาวแคแดงมานึ่งมาลวกมาแกงกิน แกงดอกแค อั่วดอกแค แกงดอกแคครับ ต้มดอกแค นึ่งดอกแค ใส่ปูใส่ปลา แซ่บปานหยัง ดอกแคครับ ดอกแค แคแดงแคขาว ดอกใบครับ ใบสด รับประทาน ใบแค เฮ็ดให้ระบาย ใบแค ตำละเอียด พอกแก้ซ้ำซอกซ้ำในได้พร้อมอีกต่างหาก และก็เปลือกต้นแคครับ แก้มูกเลือด แก้ท้องเดิน ท้องร่วง ท้องเสีย นี่คือประโยชน์ของดอกแคครับ ดอกแคแดง แคขาว เปลือกต้น ดอก ใบสด ยอดอ่อน มีประโยชน์สรรพคุณทั้งนั้น เพราะฉะนั้นอย่าถิ่มครับ มีต้นแคปลูกไว้อยู่ข้างเฮือนข้างบ้าน เอาไว้กินพร้อม ดอกแคขาว ดอกแคแดง มีประโยชน์หลายต่อร่างกายแท้เจ้าค่อย กลุ่มยาแก้ไข้ ลดความร้อนพร้อมเด้ ลดความร้อน แก้ไข้พร้อม ดอกแคครับ ก็ยังแก้ไข้ ดอกแคขาวแคแดง เอามาเว้าสู่กันฟังครับ นี่คือของดีมีหน่อย ก่อนจะจากลากันสำหรับมื้อนี้ อย่าลืมวันที่ 9 เมษา มาเบิ่งหมอลำบุญช่วงเด่นดวงนำกันทางดอนป่าเปื่อยบ้านหม้อ ประมาณ 9 โมงครึ่งขึ้นฮ้านขึ้นเวที ลำพี่น้องได้ฟังม่วนๆ หาฟังยากเด้ครับ หมอลำเก่าแก่ หมอลำบุญช่วงเด่นดวง ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ ประวัติศาสตร์ได้บ่งชี้ลงแผ่นใบลาน นานนานหลายศตวรรษสัตว์เซลงไต เป็นลาวไทยเดี๋ยวนี้ให้จำเอา